리야, 이리 와. 여기 문숙씨네 또. 여기서 또 데리고 가기는 너무 멀어. 아니, 그니까 밥 넣어놨으니까. 그러니까 우리야. 어디선가 숲에서 우리 지켜보다 우리가 지나가고 나면 한참 있다 가서 먹나 봐. 우연히 발견했다. 그 낙엽 속에 좀 다른 색깔이 있는 거야. 내가 오늘은 왠지 볼 것 같다 그랬지. 그 진짜. 언니가 왠지 머리 볼 것 같다 그랬지. 난 명석거려야 되겠어. 우리야, 밥 넣어놨으니까 가서 먹어. 한참을 기다려. 지금 모리가 새를 지금. 나올 생각인가 봐. 올 거야? 응, 와. 아유, 유인해서 데리고 가야겠다, 갑자기. 우리 머리 오랜만에 봐서 좋네. 오늘 이번 주 며칠 반려견이 만에. 예뻐요. 가자, 이리 와. 데려가야겠네. 야, 잠깐만. 우리야, 장갑 줄까? 숨차다 얘 따라오면 나중에는 나를 앞질러서 가니. 우리 또 두 번 가서. 아니, 언니가 아까 우리 여기서. 왠지 모르게 아침 넣을 때 희망사항이지 그러니까. 맛있어요? 저기 뭔 소리 난다. 여기 고라니가 떼로 지나가. 어머, 아니 저기가 딱 고라니 다 지나가는 길이야. 사탕아. 그게 고라니를 쫓아가. 되게 지저분해 졌어요. 엄청 지저분해요. 어휴, 봐봐, 이 젖어가지고. 솜사탕 아저씨 밖에서 밥 먹고 있어, 햇님아. 솜사탕 아저씨 물 먹고 있어, 달리마. 자다가 나왔죠요? 장작 들어오는 날이다. 여기가 보니까 이거는 불쏘시개로 쓰는 거예요.
아, 재밌다. 삼촌이 이건가 봐. 아니, 싸면 많을까? 이게 안 가는 거예요? 아니. 그, 뭐야, 쌓는 건 저희가 해야 되는 거죠? 예. 아니, 제가 보기엔 굳이 사실 필요 없이 그냥 보존을 해요, 이렇게. 아니, 차가 또 들어가야 되겠다. 원래 차가. 내일은 비 안 온다니까. 우리가 오늘 이거를 다 했다간 우리가 난로를 뗄 일이 없을 거야. 응? 네, 안녕히 가세요. 조심해서 가세요. 조심해서 가세요. 아, 얼굴 나와도 된다는데? 장작을 못 날려주면 문이라도 열어주든가. 점심 먹자. 내려와. 내려와. 얘들아, 장작 구경해. 옷이. 이제 빨려. 굵어서 어떻게 그 난로에 들어가 해. 잘게 쪼갠 거라고 산 건데 이런. 얘 볼이 있다. 조심해. 보리야, 이걸 어떻게 쪼갤 수 있을까 우리가? 나 못 일어나겠어. 언니 그만해. 나 이 상태에서 나도 네 발이 된 것 같아. 나 이제 더 이상 못해. 이게 끝이야. 나도 쉬러 들어왔어. 아니 잠깐 쉬는 게 아니고 난 이걸로 오늘 끝내는. 저 나머지는 내일 하든지. 하고. 언니는 그만해. 몸도 막 추워지는 거야. 중간에 막 덥더니 이제 날이 흐려지면서 막 추워져. 많이 쌓았다 언니 그래도. 애썼다. 근데 너무 그득한 게 너무 보기 좋지 않냐? 음. 요 사이사이 꽃을 막 꽂아놓고 싶다. 찾아내가지고 연락해가지고 여기로 딱 보내는 바람이 왔지. 좀 멀리서 오긴 왔어, 그치? 근데 너무 고맙다. 사실 나는 올해 우리가 그래도 각오를 다졌잖아. 그냥 맹골에서 겨울 한번 보내자. 나보자. 우리 장장남 아저씨를 생각하면서 기리면서. 그 고마움을 느끼면서 그냥 춥게 보내자 이랬는데 우리 추운 꼴은 또 못 본다고 언니가 보내. 너도 이제 그만해야 돼. 더 좀 하면 안 돼. 나 들어간 다음에 나 저 주차장에 쌓는 거는 내일 할래. 나머지 부분은.